మహమ్మారి కరోనా వైరస్ పై లేనిపోని భయాలు నెలకొన్న వేళ ప్రజలకు అవగాహన కల్పించేందుకు రిలయన్స్ జియో నడుం బిగించింది. అందుకోసం ఉచిత కాలర్ ట్యూన్ రూపొందించింది. ఏ నెట్వర్క్ నుంచైనా జియోకు కాల్ చేస్తే ఉచిత కాలర్ ట్యూన్ వినిపిస్తుంది. భారత్ సహా ప్రపంచవ్యాప్తంగా వైరస్ కు సంబంధించిన తాజా సమాచారం, ఆరోగ్య సలహాలు, సూచనలు అందిస్తోంది. కరోనా హెల్ప్ లైన్ నెంబర్లు కూడా తెలుసుకోవచ్చు. ఈ కాలర్ ట్యూన్ను జియో వినియోగదారులు ఉచితంగా పొందొచ్చు. అయితే ఇప్పటికే కాలర్ ట్యూన్ ఎంపిక చేసుకున్న వారికి ఇది వర్తించదు. కరోనాపై అవగాహన కల్పించేందుకు నిన్న ముంబైకి చెందిన హాప్టిక్ అనే స్టార్టప్ ఇదే తరహాలో వాట్సాప్పై ఆటోమేటెడ్ చాట్ బాట్ను అందుబాటులోకి తెచ్చింది.